Welcome back again, and if you missed the last video, it was about chanting. Chanting was, the first one was called the Dhammacakka Pavattana Sutta. This was the first teaching of the Buddha, and in this video, I want to provide you with two more chanting. So again, morning chanting and evening chanting. And again, chanting is one way for us to slow down the mind. It is a preparation work, because when we're coming to meditate, many people will come in and they'll start meditating. Well, sure, that works and it's helpful. But sometimes when we're in the outside world, we can be so busy and we can be really involved, and it's hard for our mind to slow down. So chanting is one way to slow it down. In this video, again, two different chanting. One is in the morning. If you can, wake up and go right into this. Develop a practice where just turn it on. There's a timestamp here, so each day you can follow along. Also in the description, there's a PDF. It also has a translation of what morning chanting and evening chanting, what it means and its purpose. So just follow along, and in the evening, you can just follow along with evening chanting. And then after these chanting, then you can go right into meditation. Meditation can be 10 minutes, 30 minutes, 1 hour, whatever you need. But again, I just wanted to provide you some tools that you can use to develop your spiritual life, to slow down your mind, because in the outside world, it's very difficult. And you guys are involved with a lot of people, a lot of things, a lot of events and activities, and you're fully in that process. So when it's time to shut off, then people struggle with that. And again, chanting is one tool. So hope you enjoy. Keep us updated in the comment section below your progress each day. And my challenge has been to do morning chanting, evening chanting, and also in the previous video, the Dhammacakka Pavattana Sutta, chanting every single day, whatever you can, but pick one, and I hope this helps your process. Again, this is something in the monastery that it's part of our structure. It's part of how we train our mind. And I just want to pull out this wisdom and not just hide it in the monastery, but many lay people out there back home are doing that same thing. And if this is new for you the first time, it's okay. If it's uncomfortable, it's okay. If you're not used to it and you're not familiar, it's okay. No problem, but follow along. And people, when they come to our retreat center, new monks, when they come to ordain, it doesn't matter, lay people or monks, we do every morning chanting, and every evening chanting. So again, I hope this is helpful for you, and let's get it started. Thank you. Yo so apakwa arahang samma sambuto. Yo so apakwa arahang samma sambuto. Sawakato yena pakawata tamo. Supatipanno yasa. Pakawato sawaka sangko tamayang pakawantang satamang sasangkang imehi sakarehi yatarahang arupitehi apipusayama satuno pante pakawa sucira parinipputo api pacima chanatanukampamanasa ime sakare tukata panna karapute patikanhatu amhakam dikaratang hitaya sukaya arahat
สังโฆสังฆังนามามิอนัมยังพุทธสะภะคะวะโตปุพพาคะนมการังกะโรมะเสนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะอนัมยังพุทธาภิทุติงกะโรมะเสโยโสตถาคโตอรหังสัมมาสัมพุทโธวิชชาจรณะสัมปันโนสุขโตโลกวิทูอนุตตรโรปุริสธรรมสารทิสัทธาเทวมนุสสานังพุทโธภะคะวาโยหิมังโลกังสเทวกังสมารกังสพรหมกังสัสสมณพรหมนิงปชังสเทวมนุสสังสยังอภิญญาสัจฉิกตวาปเวเทสิโยธัมมังเทเสสิอาทิกัลยานังมัชเชกัลยานังปริโยสานกัลยานังสัทธังสัพพยัญชนะังเกวัลปริปุณังปริสุทธังพรหมจริยังปกาเสสิตามหังภควันตังอภิปูชยามิตามหังภควันตังศิรสานามามิอนัมยังธัมมาภิทุติงกะโรมะเสโยโสสวาคาโตภะคะวะตาธัมโมสันทิฏฐิโกอากาลิโกเอหิปัสสิโกโอปนัยโกปัจจตังเวทิตาโพวิญญูหิอามหังธัมมังอภิปูชยามิอามหังธัมมังศิรสานามามิอนัมยังสังฆาภิทุติงกะโรมะเสโยโสสุปฏิปันโนภะคะวะโตสาวกสังโฆอุชุปฏิปันโนภะคะวะโตสาวกสังโฆยายะปฏิปันโนภะคะวะโตสาวกสังโฆสามีจิปฏิปันโนภะคะวะโตสาวกสังโฆญาติทังจตาริปุริสยุคานิอัตถปุริสปุคะลาเอสาภะคะวะโตสาวกสังโฆอาหุไนโยปาหุไนโยทักขิไนโยอัญชลีกะระณิโยอนุตตรังบุญญาเขตังโลกัสสะตามหังสังฆังอภิปูชยามิตามหังสังฆังศิรสานามามิอนัมยังรัตนตยปนามคาทาโยเจวะส
สังเวคะปริกิตนาปาทัญจะพนามะเสพุทโธสุสุทโธกรุณามหานโวโยจันตสุทาภรยานโลจโนโลกัสสปาภูปกิเลสคาตะโกวันทามิพุทธังอะหะมาทะเรนะตังธัมโมปะฏิโปวิยตัสสะสัทธุโนโยมะคะปากามะตะเตระปินนะโกโลกุตะโรโยจตะทัตถะทิปะโนวันทามิธัมมังอะหะมาทะเรนะตังสังโฆสุเขตาพยาติเขตาสัญญิโตโยทิทัสสันโตสุขตานุโพธโกโลลัปปหิโนอริโยสุเมกโสวันทามิสังฆังอะหะมาทะเรนะตังอิเจวะเมกันตะปิปูชะไนยกังวัตถุตยังวันทยตาปิสังขตังปุญญังมายายังมะมะสะพุปัทธวามาหุนตุเวตัสสะปะภาวสิทธิยาอิทัตตทาคโตโลเกอุปันโนอรหังสัมมาสัมพุทโธธัมโมจะเทสิโตนิยานิโกอุปสัมมิโกปรินิพานิโกสัมโพธคามิสุขตัปปเวทิโตมายันตังธัมมังสุตวาเอวังชานามะชาลิปิทุกขาชราปิทุกขามรณังปิทุกขังโสกปริเทวทุกขโทมนัสสุปายาสัพพิทุกขาอัปปิเยหิสัมปโยโคทุกโคปิเยหิวิปโยโคทุกโคยัมปิชังนลปฏิตัมปิทุกขังสังคิเตนะปัญจุปาทานขันธาทุกขาสัยยาทิธัมรูปูปาทานขันธ์โทเวทนูปาทานขันธ์โทสัญญูปาทานขันธ์โทสังขารูปาทานขันธ์โทวิญญาณูปาทานขันธ์โทเยสังปริญญายะทารมาโนโสภควาเอวังพหุลังสาวะเกวิเนติเอวังภาคาจะปนัสสะภะคะวะโตสาวะเกสุอนุสาสนีพาหุลาปวัตติรูปังอนิจจังเวทนาอนิจจาสัญญาอนิจจาสังขารอนิจจาวิญญาณังอนิจจังรูปังอนัตตาเวทนาอนัตตาสัญญาอนัตตาสังขารอนัตตาวิญญาณังอนัตตาสัพเพสังขารอนิจจาสัพเพธัมมาอนัตตาติเตมยังโอตินามหาชาติยาชรามรเนนะโสเกหิปริเทเวหิทุเคหิโทมนัสเสหิอุปายาเสหิทุโคตินาทุกขปเรตาอัปเปวนามิมัสสะเกวะลัสสะทุกขคันธัสสะอันตกิริยาปัญญาเยธาติจิราปรินิพุตังปิตังภะคะวันตังสารนังคตาธั
ันจะสังคันจะตัสสะภะคะวะโตสาสนังยะถาสติยะถาพลังมานาสิกะโรมะอนุปติปัชฌามะสาสาโนปฏิปติอิมาสะเกวลัสสะทุกขคันธัสสะอันตกิริยายะสังวาตตุปันตมยังปฏิทานคาทาโยอภันนามะเสยะเทวตาสันติวิหารวาสินีทุกเอกเรโพธิกเรตะหิงตะหิงตาธรรมธาเนนะภาวันตุปุชิตาโสทิงกะโรนเตทาวิหารมันดะเรขวัวสารามิกาธานปฏิอุปัสสกาขามาจเทสานิขามาจอิสราสัพปานภูตาสุจิตาภวันตุเตชาลาปุชาเยปิจันดาสัมภวาสังเสทชาตาอัฏฐโวปปาติกานิยานิกังธัมมวรังปฏิจเตสัพเพปิทุกขสักโรนตุสังขยังธาตุจิรังสตังธัมโมธัมมคราชกุคาลาสังโฆโหตุสัมมาโควะหทายัจจิตายัจจะอัมเหระคตุสัทธัมโมสัพเพปิธัมมจาริโนวุทิงสัมปาปุนายามะธัมเมอริยปเวทิเตโยโสภะคะวะอะระหังสัมมาสัมพุทโธโยโสภะคะวะอะระหังสัมมาสัมพุทโธสวัคคาโตเยนะภะคะวะตาธัมโมสุปฏิปันพุทธา
ามะควันตังวาจายะอภิคายิตุงปุพพาคณมการันเจวะพุทธานุสตินยัญจักรโอมะเซนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะตัณโฆปนาภะคะวันตังเอวังกัลยาณุจิตติสัทโทอัพพุคคโตอิติปิโสภะคะวาอรหังสัมมาสัมพุทโธวิชชาจารณสัมปันโนสุขโตโลกวิทูอนุตตรโวปุริสธัมมสารติสัทธาเทวมนุสสานังพุทโธภะคะวันติอันนบยังพุทธาภิกขิเตงกะรุวะมะเสI'm not your coward.
ยันติวิมุตตะเตโตธัมโมปุโรหะปัตตนาจะทัตตาริกาลิวันธัมมังตมหรังวรธัมมะเมตังธัมโมโยสัพพปานินังสรณังเตมุตตมังอนุสติทานังวันทามิตังสิเรนังธัมมสาสมิทาโสวะธัมโมเมสามิติสโรธัมโมทุกขสาคาตาจะวิตาตาจะหิตาสเมธัมมสหังมิยาเทมิสรีรังชีวิตังจิตังวันทันโตหังจริสามิธัมมเสวะสุธัมมตังนาทิเมสรณังอัญญังธัมโมเมสรณังวรังเอเตนะสัจจวัจเจนะวัฏฐายังสัทธุสาสะเนธัมมังเมวันธัมมาเนยยังปุญญังปัสสุตังอิทัพสัพเพปิอันตรายามิมาเหสุทัสสะเตชะสะยินวาจายวเจตสาวาธัมเมกุกัมมังปะกะตังมิยายังธัมโมปฏิคันหัตตุอัจฉียันตังกาลันตเรสังวริตุงวัฏฐัมเมอันตมยังสังขานุสตินยังกะโรหามะเสสังฆาโสปฏิปันนตัง
นาทิเมสรณังอัญญังสังโฆเมสรณังวรังเอเตนะสัจจวัชเชนะวัตตายังสัทธุสาสเนสันทังเมวันธัมมาเนยังคุณยังปัสสุตังอิทัพสัพเพปิอันตรายามิมาเหสุมตัสสะเตชะสากายนะวาจายะวะเจตสาวาสังเคปุกัมมังปะกตังมะยายังสังโฆปฏิคันหาตุอัจฉยันตังกาลันตเรสัมวริตุมะสังเคอันตมยังอุทิศนาคาทายโยพันนามเสยิมินาบุญญากรรมเมนาอุปัชฌายาคุณุตราอาจาริยุปการาชมาตาปิตาชยาตกาปิยามะมังสุริโยจันทิมาราชาคุณวันตานาราปิจารามมามาราชาอินทาชโลกปาลาชเทวตายามโมนิตามนุสาจะมาชะตาเวริกาปิจาสัพเพสัตตาสุขีโหตุบุญญานิปกตานิเมสุขังจติวิทังเทตุกิปังปาเปทะโหมตังอินินาบุญญากรรมเมนะอินินาอุทิเสนะจังกิปาหังสุลเพเจวตังอุปาทานเชตนังเยสังตาเนหินาธรรมายาวนิพพานโตมะมังนาสันตุสัพพทาเยวายัตถชาโตภะเวภะเวอุชุจิตังสติปัญญาสันเลโควิริยังหินามาราธปันตุโนกาสังกาตุนจาวิเยสุเมพุทโธทิปวโรนาโทธัมโมนาโทวรุตมโมนาโทปัจเจกพุทโธจะสังโฆนาสังฆะ